안녕하세요, 독화제 레이지드입니다. 오늘은 제가 작년 10월에 펀딩을 해서 약 2달 만에 수령한 키크론 K4 기계식 키보드를 말씀드리도록 하겠습니다. 일단 제가 K4를 왜 샀는지부터 말씀을 드리도록 할게요. 제가 이전에는 커세어 적축 게이밍 키보드를 쓰고 있었는데 맥북 프로로 오다 보니까 키도 안 맞고 그래서 새로운 키보드를 찾았습니다. 조건이 이제 맥과 호환이 될 것, 그 다음에 무선이 될 것, 그 다음에 기계식 키보드, 그리고 예쁘면 좋을 것, 뭐 이런 게 있었는데 막 찾다 보니까 키크론이 나온 거예요. 키크론 원래는 K2가 나왔는데 뭐 이쁘고 다 좋은데 텐키리스더라고. 텐키리스 오른쪽에 숫자판이 없습니다. 근데 저는 그 숫자판을 좀 많이 쓰거든요. 그래서 이제 K2를 포기하고 다른 거를 좀 알아보려는 찰나에 K4 펀딩하는 얘기를 듣고 제가 69불에 펀딩을 했습니다. 자, 일단 크기부터 보시면 제가 기존에 커세어 게이밍 키보드를 갖고 있었는데 크기가 너무 커요. 크기가 팜레스트까지 하면은 거의 책상에 꽉 찰 정도로 크기가 큽니다. 근데 이 K4는 10키리스도 아닌데 굉장히 작습니다. 이 모든 키들을 오밀조밀하게 다 때려박아 넣어가지고 크기를 되게 많이 줄인 것 같더라고요. 조금 불편한 점은 있는데 크기 자체는 굉장히 마음에 듭니다. 책상이 훨씬 더 넓어진 느낌이고 효용성이 더 좋아진 느낌이에요. 크기는 정말 마음에 듭니다. 그 다음에 말씀드릴 건 키감, 타건감 뭐 이런 얘기를 좀 말씀드릴 텐데 앞서서 제가 이제 그 소리를 들려드렸잖아요. 지금 제가 주문한 T4는 게이트론 갈축입니다. 브라운 축이에요. 갈축을 제일 많이 선택을 하신다고 해서 저도 사실은 청축 갈까 갈축 갈까 많이 갈등했는데 갈축으로 선택을 했고 개인적으로는 뭐 만족하면서 쓰고 있습니다. 제가 이제 그 전에 쓰던 커세어 게이밍 노트북이 체리 적축인데 그거보다는 좀 더 타건감이 좋은 것 같아요. 제가 느끼기엔. 현재 지금 갈축 제가 만족하게 쓰고 있는데 아마도 다음에 만약 키크론을 산다 그러면 저는 한번 청축을 사볼 것 같습니다. 왜냐면 제가 지금 갈축 쓰는데 생각보다는 조금 약하더라고요. 저는 좀 더 강력한 걸 원하기 때문에 청축을 나중에 한번 구입을 해볼 생각입니다. 자, 그 다음은 블루투스 기능. 이 키크론 K4는 블루투스로 3대까지 다른 기기랑 페어링이 됩니다. 뭐 맥북 프로 되고 뭐 다른 노트북 되고 혹은 뭐 아이패드 되고 3개까지 되는데 저는 그냥 하나만 쓰고 있어요. 맥북 프로 하나만 쓰고 있고 게다가 그것도 줄로 연결해서 쓰고 있습니다. 근데 제가 여기 맥북 프로를 여기서만 딱 쓰는 게 아니라 거실에도 쓰고 침대 위에서도 쓰고 이럴 때가 있거든요. 그럴 때 이제 얘를 들고 다닙니다. 아까도 말씀드렸듯이 크기도 그렇게 크지가 않아서 왔다 갔다 하는데 뭐 불편함이 없더라고요. 원래 제가 갖고 있던 로지텍 K380이 좀 홀대 받고 있습니다. 크기도 작고 블루투스가 되다 보니까 집 안에서는 굉장히 휴대성이 좋아진 것 같아요. 물론 밖에는 가지고 나가지 않고요. 밖에는 K380을 들고 다닙니다. 그 다음에 이제 백라이트 기능. 사실은 뭐 저는 백라이트 기능 그렇게 별로 신경을 안 쓰는데 얘는 뭐 제가 가져본 것 중에 가장 많더라고요. 이 기능이, 백라이트 기능이. 지금 15가지라고 하는데 저는 이제 화이트 백라이트만 되는 제품을 선택해서 RGB가 안 되는데 RGB가 되는 모델은 정말 화려한 어떤 이펙트들이 나옵니다. 대신 저는 너무 어지러워서 그냥 얌전한 화이트 백라이트 기능을 선택했고요. 이렇게 누르다 보면 은근히 재미납니다. 뭐 타자 치다 보면 신경도 안 쓰게 되지만 그래도 책상에 앉을 때 백라이트 효과가 이렇게 나오면 컴퓨터 킬 때 좀 기분이 좋더라고요. 재밌습니다. 그 다음에는 이제 좀 단점들, 좀 아쉬운 점들 이런 것들을 좀 말씀을 드릴게요. 일단 제가 생각하는 제일 큰 단점은 키보드가 높아요. 제가 지금 사용해본 키보드 중에 가장 높고
그래서 얘는 그 팜레스트가 없으면은 좀 힘들 것 같더라고요. 지금 뭐 저는 타자를 많이 안 쳐서 팜레스트를 지금 쓰지 않고 있는데, 타자를 진짜 많이 치는 분들한테는 팜레스트 필수인 키보드라고 생각을 합니다. 제가 이제 키크론에 펀딩할 때 2달 전에 먼저 돈을 내잖아요. 그 다음에 이제 2달 정도 후에 얘네가 발송을 할 때 메일을 보냅니다. 너 팜레스트 살래? 이러면서 메일을 보내요. 어차피 본체랑 가니까 배송비 없이 팜레스트 구입할 수 있어. 이렇게 메일을 보냅니다. 저는 이제 그때 안 샀는데, 만약에 이제 본사에 사실 분들이 있으면 팜레스트를 같이 사시는 거를 추천을 드립니다. 너무 높으니까. 그리고 뭐 다른 아쉬운 점은 키크론 K2에는 있었던 프린트 스크린, 이 페이지 캡처하는 그게 없고, 그 다음에는 윈도우에서 썼던 F5가 이제 릴로드잖아요. 새로 고침. 이제 그게 없으니까 좀 불편하더라고요. 저는. 그리고 많은 분들이 얘기하시는 방향키. 이거 누르기가 좀 힘듭니다. 방향키 굉장히 누를 때 많잖아요. 뭐 페이지 업다운 할 때도 있고 뭐 엄청 많은데, 이게 좀 조금 좀 그래요. 키크론 K4 타자 치는 소리 들으시면서 저는 이만 마무리하도록 하겠습니다.